హాయ్ అండి, వెల్కమ్ టు ఆరోగ్యకరమైన వంట. ఈరోజు మన రెసిపీ వచ్చేసి చాకో నట్టి మగ్ కేక్ అండి. సో ఇది వచ్చేసి చాక్లెట్ ఫ్లేవర్లోని నేను మగ్లో చేసిన కేక్ అనమాట. పిల్లలైతే ఎంతో ఫేవరెట్ రెసిపీ కదండి పిల్లలకి. అలాగే చాలా ఇష్టపడే ఫ్లేవర్ చాక్లెట్ ఫ్లేవర్ కూడా. అలాగే మనం తింటూ ఉన్నప్పుడు నట్స్ కూడా చాలా చాలా టేస్టీగా ఉంటాయి కదండి. అంటే మనకి పైన గార్నిష్గా కాకుండా లోపల తింటున్నప్పుడు కూడా పీస్లో తగులుతుంటే బాగుంటుంది కదా. అందుకని చెప్పి ఇలా వేసాను. చాలా సింపుల్గా చాలా క్విక్గా అయిపోయే రెసిపీ అనమాట. సో దీనికోసం అని చెప్పి ముందుగా ఒక మగ్ తీసుకున్నానండి. సో ఇది వచ్చేసి పింగాణి మగ్ అనమాట. ఏ పింగాణి మగ్ అయినా తీసుకోవచ్చు. ఇందులోని ఇప్పుడు నేను ఒక 8 స్పూన్ల వరకు మైదాని యాడ్ చేసుకుంటున్నానండి. సో మైదా వచ్చేసి గడ్డలు లేకుండా చక్కగా ఫైన్గా పౌడర్గా ఉన్న మైదాని తీసుకోవాలండి. సో ఇలా మైదా యాడ్ చేసిన తర్వాత ఇందులో షుగర్ పౌడర్ని కూడా యాడ్ చేసుకోవాలండి. షుగర్ పౌడర్ వచ్చేసి 6 to 7 టేబుల్ స్పూన్స్, అంటే 6 నుండి 7 స్పూన్లు షుగర్ పౌడర్ని యాడ్ చేసుకోవాలి. తర్వాత ఒక 2 స్పూన్లు కోకో పౌడర్ని యాడ్ చేసుకోవాలండి. సో తర్వాత ఒక 1/2 స్పూన్ బేకింగ్ పౌడర్ని, అలాగే చిటికెడు బేకింగ్ సోడాని యాడ్ చేసుకుంటున్నాను. బేకింగ్ పౌడర్ లేకపోతే ఒక 1/2 స్పూను బేకింగ్ సోడాని యాడ్ చేసుకోవచ్చు. తర్వాత ఒక 2 స్పూన్స్ ఆయిల్ని కూడా యాడ్ చేసుకోవచ్చు అండి. సో 2 స్పూన్స్ ఆయిల్కి బదులు లేదా నెయ్యిని కానీ లేదంటే బటర్ని కూడా యాడ్ చేసుకోవచ్చు. తర్వాత మిల్క్ని ఒక 8 స్పూన్ల వరకు ముందు యాడ్ చేసుకున్నానండి నేను. సో ఇవైతే కాచి చల్లార్చిన పాలైనా లేకపోతే డైరెక్ట్గా మిల్క్ అయినా కూడా, కాయలేని మిల్క్ అయినా యాడ్ చేసుకొని ఒకసారి కలిపేసుకొని, తర్వాత మనకి మిల్క్ సరిపోలేదు, బాగా టైట్గా ఉంది బ్యాటర్ అంటే ఇంకొక 2 to 3 స్పూన్స్ యాడ్ చేసుకొని మళ్ళీ కలుపుకోవాలండి. ఇప్పుడు ఈ వీడియోలో చూపిస్తున్నట్టుగా ఈ కన్సిస్టెన్సీ ఉంటే సరిపోతుందండి. ఇప్పుడు చక్కగా ఇందులో మనం చాప్ చేసి పెట్టుకున్న నట్స్ని ఒక 2 టేబుల్ స్పూన్స్ యాడ్ చేసుకుంటున్నానండి. అంటే ఇందులో నేను బాదం, క్యాష్యూ అలాగే వాల్నట్స్ యాడ్ చేశాను. ఇంకా మీరు కావాలంటే పిస్తాస్ యాడ్ చేసుకోవచ్చు. సో బాగా కలిపేసిన తర్వాత ఇప్పుడు స్టవ్ మీద కుక్కర్ పెట్టుకొని అందులో ఒక స్టాండ్ పెట్టుకోవాలండి. ఇప్పుడు విజిల్ తీసేసి అలాగే లోపల బెల్ట్ కూడా తీసేసి మీడియం ఫ్లేమ్లోని ప్రీహీట్ చేసుకోవాలండి ఒక 10 మినిట్స్ పాటు. ఇది ప్రీహీట్ అయిపోయిన తర్వాత ఇప్పుడు ఇందులో మనం ఒక చిన్న ప్లేట్ని పెట్టుకోవాలండి. అంటే మగ్గుకి సరిపోయేంత ప్లేట్ని పెట్టుకోవాలి. తర్వాత అందులోనే మగ్గుని కూడా పెట్టేసుకోవాలండి. కరెక్ట్గా మిడిల్కి పెట్టుకుంటే ఫ్లేమ్ కరెక్ట్గా తగులుతుంది. ఇప్పుడు దాని మీద మళ్ళీ మనం కుక్కర్ మూత పెట్టేసుకొని ఒక 15 మినిట్స్ పాటు మీడియం ఫ్లేమ్లోని బేక్ చేసుకుంటే కనుక మనకి ఇక్కడ మగ్ కేక్ అనేది ప్రిపేర్ అయిపోతుందండి. ఇక్కడ మనం అయితే చెక్ చేసుకోవడం కోసం అని చెప్పి ఒకసారి 15 మినిట్స్ తర్వాత కుక్కర్ మూత తీసేసి ఒక టూత్ పిక్తోని లేదు అంటే చాక్తో అయినా కూడా గుచ్చి చూడొచ్చు. ఇక్కడైతే నాకు క్లీన్గా వచ్చేసిందండి. సో ఇక్కడ నాకు రెడీ అయిపోయింది. ఇప్పుడు దీన్ని తీసి పక్కన పెట్టుకొని చల్లారి చేసుకున్న తర్వాత దీన్ని గార్నిష్ చేసుకుంటున్నాను. ఇప్పుడైతే నేను దీని మీద హెర్షీస్ చాక్లెట్ సిరప్ని యాడ్ చేస్తున్నానండి. హెర్షీస్ చాక్లెట్ సిరప్ని ఇలా పైన కొద్దిగా డ్రిజిల్ చేస్తున్నాను. ఎందుకు అంటే చక్కగా చూడడానికి కూడా చాలా బాగుంటుంది కదా అని చెప్పి. సో ఇలాగ యాడ్ చేసిన తర్వాత దాని మీద కొన్ని చాప్ చేసుకుని పెట్టుకున్న నట్స్, వాల్నట్స్, ఆల్మండ్స్, క్యాష్యూస్, పిస్తాస్ ఇలాంటి ఏ నట్స్ అయినా తీసుకోవచ్చు. సో ఇందులో ఇంకొక విషయం ఏంటి అంటే కోకో పౌడర్ లేకపోతే కనుక బోర్న్విటా కానీ బూస్ట్ కానీ ఇలాంటివి ఏదైనా యాడ్ చేసుకుంటే మనకు ఆ ఫ్లేవర్ అనేది వచ్చేస్తుంది అనమాట. సో ఈ విధంగా యాడ్ చేసిన తర్వాత చక్కగా పిల్లలకి ఇస్తే కనుక ఎంతో ఫేవరెట్ రెసిపీ కింద చక్కగా తింటారు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో కూడా కమెంట్లో తెలియచేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి.